แต่หลวงปู่ท่อนเพิ่นบอก จากเหตุที่เพิ่นไม่สบายใจพักอยู่กับหลวงตาอยู่บ้านอาฮีเนี่ย เพิ่นภาวนากับจิตบ่รวม พอมันรวมลงไปปุ๊บแป๊บเดียวมันก็เด้งออกนะ เหมือนเรากดลูกบอลลงในน้ำนี่นะ มันจะข่มได้เฉพาะอำนาจสติ พอเผลอปุ๊บมันก็ดีดตึ้งออกมา ทีนี้เวลาจิตภาวนาไปแล้ว พอมันจะลงไปรวมเป็นเอกัคคตาเนี่ยปุ๊บ มันจะมีเป็นวงกลมๆ ดำๆ เท่ากระด้งใหญ่ๆ มันเป็นวาแขนเนี่ยครับ เป็นวงกลมมาขวางอยู่ต่อหน้าเนี่ย ทำให้จิตเพิ่นบ่สามารถรวมลงไปอัปปนาสมาธิเอกัคคตาเหมือนกับที่เคยเป็นได้ เป็นอยู่จนหมดพรรษา จนออกพรรษามาก็ยังเป็นอยู่ซั่น ก็เลย เอ๊ะ มาทบทวนหา เพิ่นว่า ทบทวนหาความผิดความใดของตัวเองเนี่ย ก็บ่เห็น นึกบ่ออกตอนนั้น ก็เลยไปเล่าให้อาจารย์น่ะ ไปเล่าให้หลวงปู่คำดี หลวงปู่คำดีประภาโสฟัง อันว่าขอโอกาสครูอาจารย์ผมว่า ข้าน้อยจักเป็นอีหยังนะ แต่ก่อนเคยภาวนา เพิ่นว่าปีกายนี่ภาวนายังลงอยู่เด้ เวลารวมมันก็รวมใหญ่เป็นเอกัคคตาอยู่เด้ แต่บัดนี้มันบ่อยากรวม มันจะเป็นจิตอีหยังดำๆ เป็นวงกลมใหญ่เท่ากระด้ง เพิ่นบอก เท่ากับวาแขนเนี่ยนะ เป็นวงกลมดำๆ ขวางหน้าไว้น่ะ แต่ว่าหลวงปู่คำดีก็เลยบอกเพิ่นว่า ท่านท่อนเนี่ย พิจารณาดูว่าเป็นจังได ก็ผมมาพิจารณาดู ปู่ท่อนเพิ่นก็ว่า ผมพิจารณาดู ก็บ่เห็นว่ามันไปติดอีหยัง เพียงแต่ว่ามันสงสัยว่ามันเป็นอีหยังแบบนี้ หลวงปู่คำดีเลยบอกท่านน่ะ ท่อนน่ะ ท่านเคยประมาทพระผู้มีธรรมบ่ ท่านเคยคิดไปคิดเบิ่งว่าท่านเคยประมาทครูบาอาจารย์องค์ใด หรือว่าหมู่คณะผู้ใดผู้เพิ่นปฏิบัติมีธรรม ปู่ท่อนเพิ่นก็ เอ๊ะ คิดบ่ออก ทีนี้เพิ่นเลยมาภาวนา เพิ่นเลยมาทบทวนหาว่า เอ๊ะ เรานี่เคยประมาทครูบาอาจารย์ หรือว่าหมู่คณะผู้ปฏิบัติผู้ใด ไปสะดุดปุ๊บ หลวงตาบ้านอาฮีนี่ผู้เดียวเลย สะดุดเรื่องเพิ่นดายหญ้าฟันไม้ขุดดินเองอะนะ ว่าเพิ่นเป็นพระคือบ่รักษาพระวินัยนะ เป็นถึงพระเถระผู้ใหญ่ละได๋ เพียงแต่ว่าเป็นหลวงพ่อหลวงตา เป็นคนฝั่งลาว มาอยู่บ้านอาฮี ก็เลยมันสะดุดหน้าตาเพิ่นนี่ขึ้นมา ก็เลยไปเล่าให้หลวงปู่คำดีฟังอีกวันนี้ ถ้าเรื่องประมาทผู้คนเนี่ย คงสิมีผู้เดียวที่กระผมได้ประมาท นึกประมาท นึกตำหนิ นึกเพ่งโทษ กับหลวงตาอยู่บ้านอาฮีน่ะ นอกนั้นก็บ่เคยคิดนึกจะประมาทผู้ใด นั่นละนะ อาจารย์คำดีเพิ่นเลยบอก นั่นละท่านท่อนนั่นนะ หลวงปู่คำดีท่านรู้อยู่แล้วเด้ หลวงปู่ท่อนว่าน่ะ นั่นละ เพิ่นให้ไปหาด้วยตัวเองไง เพิ่นบ่บอก เพิ่นบ่บอกว่าเป็นไผนะ เพียงแต่บอกเป็นลางๆ เข้าๆ ให้ฟังซื่อว่าเป็นเค้าลางให้ฟังซื่อว่าเป็นผู้ใด โอ้ พออาจารย์คำดีเพิ่นบอกว่านั่นละ ผู้นี่ละ เอ้า เราประมาทผู้ที่เขาทำบ่ถูกจริงๆ มันจะเป็นกรรมเป็นหยังบ่ บางอย่างของภายนอกน่ะ เฮาสิเอามารวมทั้งหมดบ่ได้หั้นนะ แล้วหลวงตาองค์นี้น่ะ เพิ่นเป็นลูกศิษย์หลวงปู่มั่นเด้ แต่เป็นคนลาวเด้ แต่เป็นพระมหานิกาย ก็เลยว่า โอ้ ฮู้ว่าได้ไปประมาท หลวงปู่คำดีก็ได้ว่าพระองค์นี้น่ะ เพิ่นเบิ่งเผินๆ เหมือนพระที่บ่รู้เรื่องอีหยัง แต่เพิ่นเนี่ยเป็นคนที่เฮ็ดกับผู้เดียวเองทั้งหมดทุกอย่าง ที่เฮาให้ท่านท่อนไปทาลีไปบ้านอาฮีน่ะ เพื่อไปพัก เพื่อได้ไปศึกษาธรรมหยังนำเพิ่นนี่ล่ะ แต่หลวงปู่ท่านก็เห็นเพิ่นดายหญ้า ก็เลยบ่คิดอยากศึกษาธรรมหยังล่ะ ก็มีแต่คอยแต่เพ่งโทษกันอยู่นั่นล่ะ บัดนี้ก็เลยว่า เอ้า ก็ได้ข่าวว่าเพิ่นมรณภาพแล้ว หลวงตาองค์นี้นะ หลวงปู่คำดีบอกให้ไปขอขมา เอาไปขอขมาจั่งใด เพิ่นมรณภาพแล้วผม ก็ไปขอขมาหม่องธาตุเจดีย์เพิ่นก็ได้ หรือหม่องเผาเพิ่นก็ได้หั้นนะ ให้ไปขอขมาอยู่นั่น ก็เลยได้ไปรอบที่สองกับหลวงพ่อสิทนอีกอ่ะ หลวงพ่อสิทน ศิลธโนน่ะ เพิ่นว่า พาท่านสิทนไปอีกบัดนี้ ไปแล้วก็เอาดอกไม้ธูปเทียนน่ะ ไปขอขมาตรงที่เผาศพเพิ่นน่ะ ศพเพิ่นเผาไปแล้วเขาก็ตอกเป็นหลักไม้ไว้น่ะ ล้อมไว้ซื่อๆ แล้วก็ไปขอขมาอยู่นั่นแหละ ขอขมาตรงที่เผาศพหลวงตาเนี่ย เอาดอกไม้ธูปเทียน โอ้ย ห่มจีวร ผ้าสังฆาฏิอย่างดี ไปขอขมาน่ะ มหาเถเร ปมาเทนะ นวารัตเต ยะกตัง นั่นน่ะ น้อมใจระลึกขอขมาแล้ววางพานดอกไม้ไว้ เพิ่นก็เลยนั่งภาวนา นั่งภาวนาเพื่อจะบูชาคุณเพิ่นน่ะ ขอขมานะ เขาก็เลยนั่งภาวนาอยู่นั่น เพิ่นบอก เพิ่นนั่งภาวนา พอใจมันวางเรื่องอคติเรื่องนี้ไปแล้วนะ จิตมันได้รวมได้เป็นปกติ เพิ่นบอก จิตเคยรวมได้ มันก็รวมลงมาได้แบบนั้น ทีนี้มันรวมแน่นหนากว่าเดิมเลย เพิ่นบอก พอจิตมันถอนมาก็พิจารณา พิจารณาอยู่ในธรรมศีลสังวรอย่างนั้นนะ ใจก็มีความเชื่อมั่นในศีล เชื่อมั่นในกรรม เพิ่นบอกว่าเชื่อมั่นในกรรม เรื่องประมาทธรรมท่านผู้มีธรรมเนี่ย จากองค์นี่แหละ เพิ่นบอก นี่แหละ เพิ่นถึงบอกว่าอย่าไปเห็นบางอย่างเนี่ย อย่าเพิ่งไปสรุปประมาท บ่ได้ เห็นกิริยาบางอย่าง แล้วเพิ่นเห็นพระดายหญ้า เห็นพระฟันไม้ขุดดิน เพิ่นก็เลยตำหนินะ โอ้ย อันนี้บ่อาจารย์คำดี เพิ่นให้เฮามาศึกษาธรรมนำ เพิ่นก็เป็นคนที่ประพฤติตนในธรรมนั่นน่ะ ขุดดินสินไม้อยู่จั่งซี้นะ ก็เลยเกิดเป็นประมาท นี่ไปขอขมาในตรงเผาเพิ่นเด้ ตรงที่เผาเดิมท่านน่ะ แล้วก็ไปนั่งภาวนาอยู่นั่นน่ะ เพิ่นถึงบอกว่าจิตมันถึงได้กลับคืนมาได้คือเก่า จากนั้นมาเพิ่นก็ตั้งในปณิธานว่าบ่ประมาทผู้ใด บ่ว่าโยม บ่ว่าพระ เพิ่นบ่ประมาทผู้ใด ตรงนี้ บ่อยากให้เป็นกรรมกับเจ้าของ นั่นล่ะ เพิ่นพูดถึงเรื่องประมาท ผู้ท่าน เรื่องประมาทในธรรมน่ะ ไปเที่ยววิเวกอยู่บ้านอาฮีท่าลี่นะ ไปกับหลวงพ่อศรีทน พาหลวงพ่อศรีทนไปธุดงค์เพิ่นนะ ศรีทนก็เบะไห้เบะไห้ไปนำทางนั่นนะ สมัยก่อนนั่นนะ ครูบาศรีทนก็เป็นพระหนุ่มอยู่นะ ไปบิณฑบาตกับ ไปบ้านใดก็หมาแต่สิกัดเท่านั้นนะ อยู่บ้านอาฮีบิณฑบาตหมาก็สิกัดหลวงพ่อศรีทน กรรมมันเคย เพิ่นว่ากรรมเขาเคยทำร้ายกัน กรรมเนี่ยนะ กรรมท่านศรีทน เคยเป็นพัสดีคุ้มนักโทษ เคยเป็นนายคุมโทษเนี่ยนะ ไปเฆี่ยนไปตีบักอันนี้ นักโทษพวกนี้ ทีนี้พอมาชาติปัจจุบันนี่ ต่างฝ่ายต่างมาเกิดแล้ว บักนั้นมันมาเกิดเป็นหมาบัดนี้ โอ้ย เห็นท่านศรีทนเลย มันจะกัดอย่างเดียวนะ ไปบิณฑบาตบ้านเขาน่ะ มันสิพุ่งมากัดอย่างเดียว เรานี่ได้ห้ามไว้ เอ้ย หยุด หยุด เซะ เซะ หยุด หยุด บัดนะ เอา บ่กัดหลวงพ่อบ่ เขาก็ถาม แต่ก็หลวงปู่ท่าน เรียกเขาเรียกหลวงพ่อเนาะ เอา หลวงพ่อบ่กัดหลวงพ่อบ่ บ่แล้วนะ เราไม่มีกรรมไม่ดีกับมัน เพิ่นน่ะเคยเกิดเป็นพ่อมันในชาตินั้นน่ะ แต่บักอันนี้ลูกชายเพิ่นเนี่ยเป็นคนทำบ่ดี มันก็เลยติดคุกติดตารางบัดนี้ ติดคุกติดตารางล่ะ มันถูกจองจำนี่แหละ ปุ๊บมันก็ประพฤติตนบ่ดี หลวงพ่อศรีทนเนี่ยเป็นผู้คุม สั่งเฆี่ยนสั่งลงโทษมันอยู่เรื่อยนะ มันเลยโกรธ โกรธอาฆาตพยาบาทกันมานะ นี่แหละเพิ่นบอกกงกรรมกงเกวียนนะ ท่านศรีทนเนี่ยบ่ถืกหมาตัวนี้กัดนี่ ย้อนเฮาได้ เพิ่นบอกนะครับ หมาตัวนี้มันเห็นท่านแล้วมันจะหมอบมาหาเลย แต่พอหันไปดูอาจารย์ศรีทนแล้วใส่อย่างเดียวนะ จะกัดอย่างเดียวนะ อาจารย์ศรีทนก็ว่า โอ้ ครูบาหั่นนะ มันคือสิกัดผมแท้หั่นนะ อ๋อ ศรีทนไปภาวนาเบิ่งหั่นนะ พอศรีทนเพิ่นก็รู้ว่ามันกรรมหยัง เพิ่นก็เลยว่า เออ มันสิแก้ได้จั่งใดครูบา เพิ่นเรียกครูบาตั้งแต่ก่อนนะ โอ้ย ศรีทน ท่านบิณฑบาตมา ท่านได้อันใดแซ่บๆ ท่านก็จะฉัน เอาให้หมากินโลด ให้มันกินแล้วบอกมัน ขอโทษขอโพยมันเด้อ เฮาก็เฮ็ดตามหน้าที่ เจ้าก็เฮ็ดตามหน้าที่ แต่ว่าปัจจุบันมันนี่ก็ เฮาก็มีหน้าที่สงเคราะห์เมตตากันนะ เว้านำมันดีๆ แนวกินแซ่บๆ ปิ้งไก่ปิ้งปลา บิณฑบาตมาได้ก็จะกินมันนะ เอาให้หมากิน ท่านศรีทนก็เอาจั่งซั่นทุกมื้อพุ่นนะ หลวงพ่อศรีทนน่ะ อ้าว ก็เอาปิ้งปลามาก็เอากินซะเด้อหล่าเด้อหั่นนะ อย่ามีเหื่อมีแฮง เฮาเป็นหมู่กัน ดีต่อกันน่ะนะ เฮามาเมตตาสงเคราะห์โต โตก็เป็นมิตรกับเฮาอะนะ อันแต่เก่าแต่ก่อนเนี่ยมันเป็นอดีตนั่นน่ะ โตก็เฮ็ดหน้าที่โต เฮาก็เฮ็ดหน้าที่เฮาอะนะ ให้กินซุมื้อซุมื้อ เพิ่นบอก หมาเลยดีเลยบัดนี้แหม มันเห็นท่านศรีทนมันเฉย มันบ่เห่า พอนานๆ ไปแล้วมันก็กระดิกหางเข้ามาหา นั่นแหละหั่นนะ ธรรมบางอย่างนะกล้วยหั่นนะ มันต้องใช้ปิ้งไก่นะรักษาหั่นนะ ว้าว ครูทอนเพิ่นมาเว้าตลกอะ กรรมบางอย่างมันต้องแก้กรรมก็ได้ปิ้งไก่หั่นนะ หมาตัวใดฮ้ายๆ เอาปิ้งไก่ให้มันกินโลด มันเซาฮ้ายแล้ว เพิ่นว่า มันเซาดุเลย ท่านศรีทนนี่เป็นตัวอย่างนะ เพิ่นว่า ไปถามท่านศรีทนเบิ่งเด้อ เพิ่นว่า พระธรรมปิ้งไก่ พระธรรมปิ้งปลา ได้ปิ้งปลามาเอาให้หมากินก่อน ได้ปิ้งไก่มาก็ให้หมากินก่อน หมามันก็เลยบ่อยากกัดเพิ่นน่ะ เลยดีกันเลยหมาตัวนั้นน่ะ เพิ่นไปเที่ยววิเวกท่าลี่นะ ไปเป็นพระธุดงค์อยู่ท่าลี่กับท่านศรีทนนะ ย่างไปก็ย่างมานะ ไปสองครั้ง ครั้งแรกก็ไปพักอยู่บ้านอาฮี่น่ะ ครั้งที่สองก็ไปขอขมา ขอขมาหลวงตาน่ะ